ओ मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो चोरी क्यों ना सूरज की किरण आने दे मेरे में अब चल जाने दे जो भी ओ जाके ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल करे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना हेलो गाइस मैं तो रास्ता तो ये तो रास्ता से तो देखो राग है मल्हार ओ नित नित लागे रंग सवारी जहाँ या ना अरे बोलो ना सूरज की किरण आने दे मेरे में अब चल जाने दे जो भी ओ जगे ताने दे उनकी सुने এখন নদী হয়তো হয়তো ইমান পানী বাৰু ইমান হেৰি নাই হাৰ্ড নাই মানে পানী বেছিও নহয় নদীটো অলপমান মৰা নদী বুলি কয় স্কুল হয়তো এল পি স্কুল আৰু নদীটো এইটো হ'ল নদী আমাৰ এইফালে যোৱা ঘৰৰ ফালে যোৱা এতিয়া মই এইফালে যাম এইফালে আগত টিকি দি আছোঁ এইফালে আগত টিকি লাগো চাই থাকক ভিডিঅ'টো গাইছ তো লেটছ গো চাইকেল লৈ আহিছোঁ চাইকেল গাইছ গৈ আছোঁ চাইকেলত পেডেল মাৰি বাবুৰ গানটো লগাম লাহে পেডেল মাৰি পিলপিলি গাড়ী পিলপিলি আমাৰ ঘৰৰ পৰা আহি থাকোঁতে কলাগাঁও নাপতে এটা চক এটা পায় ভাণ্ডু চক বুলি কয় এই ভাণ্ডু চক পাইছোঁ আহি বন্ধ আছে ভাণ্ডু চক আজি বন্ধ থাকে আৰু যিখন পথাৰ হয় বহুত ডাঙৰ পথাৰ হয় বহুত ডাঙৰ পথাৰ আৰু ইয়াতে বানপানী হয় বাৰিষা বতৰতো পানী কি এইবিলাকত মাছ ধৰিব পথাৰৰ মাজতে বনাইছে ঘৰটো মজা ঘৰ ধান খেতি কৰা হৈছে যেতিয়া নৰাটো মৰি যায় তেতিয়াতো আৰু একদম লগা হৈছে আছে আৰু পানীও আছে মাজে মাজে পানীও আছে আৰু কলাগাঁও যোৱাৰ ৰাস্তা रंग सवारी जहाँ या ना अरे बोलो ना सूरज की किरण आने दे मेरे में अब चल जाने दे जो भी ओ जगे ताने दे देखो सावन आए रे और सारी उम्र ना আৰু গাইছ যোৱা বছৰ যেতিয়া বৰষুণত বানপানী হৈছিলে আমাৰ ইয়াতে এইটো ৰাস্তাটো গোটাই পানী আৰু ৰাস্তাটো গোটাই ভাঙি গৈছিল আছিল আৰু তেতিয়াও কিন্তু ভাঙি গৈছিল এইবিলাকতো অলপতো এইটো গাড়ী নিহত বাৰু হৈছে কিন্তু এতিয়া নতুনকৈ আকৌ ৰিপেয়াৰিং কৰি ভালকৈ মাটি চাটি তুলি ভালকৈ পাকা পিচ পুৰা টন টনে পিচ কৰি দিছে তাৰপিছত আৰু
আছিলে আগতে ভাবিছিল বহুত ৰাস্তাটো বেয়া আছিলে বহুত বেয়া আছিলে ভাবিছোঁ আৰু নাইচ নেক্সট লেভেল হৈ গৈছে নেক্সট লেভেল এই বিকাশ যাৰ নিচিনা নেক্সট লেভেল হৈ গৈছে ৰাস্তাটো বৰ্তমান মই চিন্তাগাঁও পাইছোঁ আৰু চিন্তাগাঁওটো আগত পানী টেংকিটো বনাই আছে নতুনকৈ বনাই আছে আপোনাৰ চাপ্লাই দিয়া নাই দিব আৰু নতুনকৈ বনাই চালু হয় ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो झकझोरी क्यों ना सूरज की किरणें आने दे अब चल जाने दे जो भी ओ जगे ताने पे ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल भरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आई है ना চেনেলটো এজুৰে চেনেল আৰু ইয়াতে ৱেলকাম টু মাই ইউটিউব চেনেল ধুনীয়া লোকেশ্যন এটাত আহিছোঁ यारी अब तो आ रही बारात आए नाचे गाए देखो रात है मल्हार ओ नित नित लागे रंग सवारी जहाँ या ना बोलो ना सूरज की किरणें आने दे मेरे अब चल जाने दे जो भी ओ जगे ताने पे ताने दे सुने देखो सावन आए रे मन हंसाए करे हैं जब वो तो रुके हैं क्योंकि बारिश तो आई है ना बता देना यारी अब तो आ रही बारात अभी आए नाचे गाए देखो रात है मल्हार ओ नित नित लाके रंग सवारी जहाँ या ना अरे बोलो ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत ओ जगे ताने पे ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल भरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना मेरे रांझना बता देना